สิเว้าความสำคัญหรืออานิสงส์อันหนึ่งของอานาปานสติ ตลอดทั้งการทรงฌานเจริญฌาน ถ้าคนฝึกหัดเป็นแต่น้อย ทำไปเรื่อยๆ บ่หาแต่เร่งแบบเข้มข้นคือพระเพิ่นเฮ็ดดอก มื้อหนึ่งก็จักสามเวลาจั่งซี้ เอาแต่น้อยก็ว่าเอา 20 ปี ถึง 20 ปี ถึง 30 ปีก็ได้ บางคนสิไปป่วยตอนอายุ 40 ปี แม่นบ่ บ่ป่วยเด้ เพราะว่าบุญกุศลมันเกิดแล้ว ได้สภาวะหรือคำว่าใช้กรรมขันธ์ห้านี่ คือกรรมเก่าร่างกายนี่แหละ ขันธ์ห้าก็ดี บางคนที่ฝึกเด้อ ที่คนทรงฌานอยู่น่ะ หน่วงๆ อยู่กลางหน้าผากนี่ก็ตาม กลางหัวก็ตาม บางครั้งก็สิมีอาการแสบร้อน แสบร้อนเป็นเลาๆ แสบร้อนเลาๆ ในระหว่างท่ามกลางอก คือบ้านเฮาบ้านนอกเขาเอิ้นแสบบักโหก แบบนั้น อย่าเลิก ทำไปจนกว่าอาการแสบร้อนนี่จะหาย บางครั้งก็มีเหงื่อออกตรงกลางระหว่างร่องอก เหงื่อออกหลังร่องอกหน้าผาก เฮ็ดไป เฮ็ดไปจนกว่าอาการเจ็บแสบปวดร้อนตรงนี้หาย ถ้าพวกเจ้าเซา หมายถึงว่าเลิกทรงฌานหรือเลิกทำ อาการนี้ก็หายเหมือนกัน นั่นคือพวกเจ้าพ่ายแพ้แก่โรค โรคนั้นบ่หาย ใช่บ่ล่ะ หมายถึงโรคในกายบ่หายเด้ พวกเจ้าจนเฮ็ดจนอาการนี้ให้มันหายไปซะก่อน ความรู้สึกนี้หายซะก่อน มื้อใหม่มันเป็นอีก ก็เฮ็ดจนว่ามันหายเอง บ่ให้เลิก บ่ให้เลิกทำเด้ มื้อใหม่สองมื้อสามมื้อ จนกว่ามันหาย เมื่อมันหายแล้วมันสิมีอาการความรู้สึกหนึ่ง สิเป็นความรู้สึกอิ่มเอิบ เย็นในระหว่างทรวงอกเจ้าของเอง แล้วก็สิมีความรู้สึกว่าเบา ร่างกายเฮาสิเป็นเบาๆ เป็นโล่ง เป็นโปร่งๆ ดอก นั่นคือโรคหายไปแล้ว เหมือนกันกับเฮาได้ใช้หนี้ ใช้หนี้เจ้ากรรมนายเวรนั่นแหละ อีกอย่างหนึ่ง คนที่เป็นมะเร็งกระดูกผุนี่ บ่ต้องเฮ็ดอาการสั่นเด้อ อย่าเฮ็ดตัวสั่น ให้ใช้วิธีย้ายความรู้สึกนิ่มนวล เย็นลึก ในกลางคิ้วกลางสมอง หรือกลางหัวก็แล้วแต่ ใช้วิธีย้ายเอา ให้ความรู้สึกย้ายมันลงมาเอา ฝึกไป มันต้องเป็น สำหรับมะเร็งกระดูกผุ อันอย่างอื่นสามารถเฮ็ดทำกายสะเทือนได้ สั่นสะเทือนหรือผรณาปีตินั่นเอง มีอาการโยกโคลง ร่างกายเฮาสิโยกโคลง บัดนี้เฮาเฮ็ดให้มันเด่นชัดขึ้นมาโดยการเอามือขึ้นมาแบบนี้ แล้วก็ใช้คำบริกรรมนะมะพะทะเอาก็ได้ แต่อุณาโลมเกิดคือเก่าเด้อ อุณาโลมเกิด แล้วก็ใช้คำว่านะมะพะทะ นะมะพะทะ มันจะค่อยเคลื่อนเอง มันจะค่อยเคลื่อนจากข้อ วางข้ออ่อนๆ ธรรมดา ธรรมดา บ่ได้กึง บ่ได้เกร็ง ไปเรื่อยๆ แล้วมันจะค่อยสะเทือนในร่างกายไปเองดอก อันนี้ก็เป็นการรักษาโรค ปรับธาตุอย่างหนึ่ง แต่ฝึกไปเถอะ แม่นเฮาว่า เฮาบ่เน้นหรือจำเพาะเจาะจง มันก็รักษาของมันอยู่แล้ว แต่ว่าบ่คืออันพวกเน้นและจำเพาะเจาะจง ซึ่งเฮาสิดึงอาการปีติ ดึงสมาบัติ ผลแห่งสมาบัติต่างๆ มาใช้เด้นั่น ใช้เจาะจงเข้าไปเลยนะ คนเป็นโรคหัวใจ คนเป็นโรคตับ มะเร็งหยังก็แล้วแต่ ฝึกเอา พวกอันซ้ำมันไมเกรนหรือสมองแตกหยังพวกนี้ ใช้วิธีหน่วงๆ บนหน้าผาก แล้วก็แย้มปากเอา มีคนถามว่าแย้มปากยังไง โอ้ย แย้มปากซื่อๆ ก็ถาม อ้าขึ้นสุดพุ้นบ่ แย้มปากนะ เฮ็ดปากน้อยๆ ฮิบๆ แหม ส่ำนั้นก็ถาม กูก็งึดหลาย สายแย้มปากซื่อๆ เลย น้อยๆ เอาลมเข้าน้อยๆ แหม แย้มปากน้อยๆ แหม กล้องก็สิเฮ็ดบ่ได้ กูก็สิเฮ็ดให้เบิ่งอยู่นี่แหม มันก็บ่เห็นตัวของมันน้อยก็ดอกเนาะ แต่ว่าแย้มปากนี่ สูดลมหายใจเข้าลึกๆ จนว่ามันเต็มปอด เต็มปอดแล้วจั่งค่อยผ่อนออกมา แย้มปาก มันแย้มให้เบิ่งบ่เป็นเด้ แย้มจั่งซี้ก็บ่แม่นอีกละ สิทำท่าให้เบิ่ง มันก็เป็นอ้าปากซั่นตั๊ว มันน้อยๆ หนึ่งแหม แย้มปากบ่เป็น เรียกตีปากมันเด้ บางคนถาม มันถามมาในนั่นแหละ แย้มปากให้มันสูดเต็มปอด แล้วค่อยปล่อยออก บัดนี้ ลักษณะนั้น แล้วความเย็นสิเข้าไปลึกๆ เอง เย็นพี้มั่ง เย็นพี้มั่ง แล้วแต่มันสิเคลื่อนไป เทคนิคหลายๆ อย่าง อยากรู้จักมาเรียนเอา ให้นู่น ครูน้อยเป็นผู้สอนให้ โยนภาระให้มัน ไปหาแม่ชีคูณเด้อแล้ว กูบ่ไหวแล้ว หลายโพด จั่งซั้นแล้ว พุ้นไปหาผู้เพิ่นเก่ง เกี่ยวกับสมาธิรักษาโรคและเทคนิค การใส่อาการปีติต่างๆ กระดาษออกจากผ้า ก้อนหินออกจากผ้า หรือหยังหลายอย่าง ผู้ใดมาก็ไปหาแม่ชีคูณเด้อ ผู้น้อยๆ ก็คูณน้อย จั่งซั้นแหละ แล้วก็พวกฝึกพื้นฐานให้กันก็มีหลายอยู่ดอก อีกค้างคาวดังวีกผู้หนึ่ง ค้างคาวดังวีก แล้วก็อีปุ้ง แล้วไผอีกบาด ชีคูณ อีปุ้ง ค้างคาวดังวีก อีหยังอีกหึ อีเป็ดบ่ มีแต่ผู้งามๆ เด้ คนผู้นี้ จักปุ้ง จักเป็ด จักค้างคาวดังวีกอีกเนาะ นั่นแหละ มาก็หาให้เขาฝึกให้ ไผก็ดี จั่งว่าฝึกไปเถอะ อานิสงส์มัน เครื่องเล่นต่างๆ ที่เฮาแนะนำให้ บ่ว่าสิเป็นการคืบแขน คืบแขนก็มาฝึกเอา นิดหน่อยก็เฮ็ดเป็น บ่ว่าสิเฮ็ดกระดาษออกจากผ้า ก้อนหิน ปากกา สิ่งของ หมอน ขวดน้ำ หมู่นี้ล้วนแล้วแต่เป็นการทรงฌานทั้งเบิด เป็นการพอกพูนอภิญญาเจ้าของเองตั๊ว จักว่าล่ะ มันสิค่อยเป็นแบบอิหยังอิหยังก็ดีนะ พวกนี้ หลายอย่างกว่านั้นอีก เคลื่อนที่ เอาของเคลื่อน ใส่ คืบมือนี่บ่แม่นธรรมดาเด้ ความสิมันใส่ได้นี่ จักว่าล่ะ ถ้าเฮาตั้งมั่นดีแล้ว เฮารู้จักกำลัง เฮาเคลื่อนของก็ได้ หรือว่าแม้กระทั่งว่าน้ำท่วมจั่งซี้ เฮาสามารถกันไว้ได้ จักว่า กันหรือปัดไปทางใหม่ได้เด้ ฝึกไว้มันสิเป็นการเพิ่มกำลังจิตของเจ้าของเอง จิตนี่มีอานุภาพมากเด้ บ่ธรรมดาเด้ เพียงแต่ว่าเฮาบ่ทันได้ถึง ฝึกบ่ถึง มีแต่คิดเอา คิดเอาบ่ได้นะ ต้องมาฝึกเอา จั่งว่าให้ทุกคนฝึกไปเถอะนะ มันเป็นการปฏิบัติธรรมทั้งเบิด ทรงอารมณ์อันเป็นกุศลทั้งเบิดนั่นแหละ บ่ได้เสียหายหยังจักอย่าง มีแต่ได้ จากคนฝึกแต่น้อยนี่ ฝึกไป ฝึกไป ใหญ่ขึ้นไป อายุเท่า บางคนว่า 40 ปีสิป่วยเป็นโรคนั้นโรคนั้น มันก็บ่ป่วย 50 ปีสิเป็น 60 ปี 70 ปี 80 ปีสิเป็น มันก็บ่เป็นเด้ นั่นแหละ นึกว่ามาฝึกเอาโรคหยังก็ซ่าง สะสมไปเรื่อยๆ แล้วก็บอกอาการแน่แล้วล่ะ ผู้ที่ว่ามันเป็นหยังคือเป็นฮ้อนๆ เผาๆ หรือคือแสบหกๆ ในทรวงอก เวลาพวกเจ้าฝึกอันนั้นน่ะ พวกเจ้าต้องอย่าเลิกเด้ อย่าเลิกจากการนั่ง อย่าเลิกจากการฝึก จนกว่าว่าอาการนั้นจะหาย จึงเลิก ฝึกมื้ออื่นอีก เฮ็ดอีก เป็นอีก ก็อย่าเลิก เอาจั่งซั้น เป็นอีกก็บ่เลิก จนกว่าว่ามันสิหายของมันเองบัดนี้ เมื่อมันหายจริงๆ แล้ว เฮาสิมีความรู้สึกว่าเย็นในระหว่างท่ามกลางทรวงอก วาบออกไปเลยล่ะ เวลาเฮาย่างไปนี่เบาขนาดนะ จั่งซั้น แล้วก็หลายๆ โรคที่เฮ็ดไป บางคนที่มันถืกคล้ายๆ กับเข็ม เดียดดาด แทงจากข้างหลังมาหัวใจเฮา เปี้ยะเข้ามานี่ ให้รู้ซื่อๆ บ่ต้องไปคิดหา บ่ต้องไปคิดหาเหตุผลกับมัน เฮาต้องอยู่นอกเหตุเหนือผล ถ้าเฮาอยู่นอกเหตุเหนือผลแล้วก็บ่มีปัญหา แต่ว่ารู้ความในร่างกาย ร่างกายมันเหมือนกับเดียดดาดปวดเข้าไป เนื้อกระตุก มือสะบัด ขาถีบ ซอด เป็นเบิด อยากบ่ เป็นเบิดทุกอย่าง แต่ว่าบ่จำเป็นต้องไปหาเหตุ เกิดขึ้นจากอะไร ผลร้ายหรือดี ผีหรือคน เข้าใจบ่ล่ะ บ่ต้อง ให้รู้เฉยๆ อยู่จั่งซั้น เฮาเป็นเบิดทุกแนวแล้วล่ะ เป็นเบิด มันบ่แม่นแต่เดียดจากหลังมาหาหัวใจเด้ มันเดียดดาดไปเบิด แม้กระทั่งโป้มือ หรือในเล็บมือแต่ละเล็บ เดียดเข้าไปเลย กลางฝ่าตีนมันนี่ เดียด คือเหมือนกับเข็มแทง จาดเข้าไปเลย ให้รู้ซื่อๆ อิหยังก็ซ่าง รู้ซื่อๆ นั่นแหละมันเผากรรม ที่ศัพท์ภาษาเขาจะว่า เฮาว่าใช้กรรม เฮาบ่ว่าเผา เฮาใช้อกุศลกรรมมันให้ผลแล้ว ถ้าคนบ่ปฏิบัติบ่เป็นหยังเด้ เพราะว่าจั่งใดมันก็อยู่ในกำมือกู อยู่ในอุ้งมือกรรม เฮาหนีบ่พ้นมันแล้ว แต่ถ้าคนปฏิบัติ ตัวนี้แหละจะเป็นเครื่องล้าง ตัวนี้แหละเป็นเครื่องทดสอบความเพียรของเฮาเอง ความเพียร ความอดทนของเฮาเอง ว่าเฮาสิออกได้บ่ เขาว่าออกจากวัฏฏะ ออกจากวงเวียนแห่งกรรม จักบ่ล่ะ เฮาต้องฝืน เฮาต้องฝ่า นั่นแหละ เอา สมาทาน